누나별 난개 오영수. 밤마다 별을 해는 소년이 있다. 고향이 그리워 소년은 밤마다 별을 헨다. 별을 해는 소년의 눈시울에 끝내는 별이 잠긴다. 옥수수가 알맞게 익고 콩밭에 메추리가 모여들 무렵 어느 날 밤, 소년은 잠결에 할머니의 이런 이야기를 들었다. 내야 늙은 것이 살면 몇 해나 더 살겠니? 순이는 되려 짐이 될 게니 너희들이나 저것만 데리고 내일이라도 떠나거라. 이틀 뒤 소년은 한밤중에 눈을 비비면서 그의 아버지에게 손목을 꼭 잡혔다. 어둠 속에서 그의 할머니가 소년의 얼굴을 더듬어 낯을 비벼내면서 흐느꼈다. 드르르 바람이 불고 나뭇잎이 굴렀다. 소년은 오르르 몸을 한번 떨고 그의 아버지에게 끌려 걸음을 옮겼다. 이래서 소년은 고향을 떠났다. 소년이 그의 누님 순이를 생각하기는 다음날 어느 산골 풀밭 속에서 주먹밥을 먹으면서였다. 어린 소년에도 어느 먼 곳으로 도망가는 것이 분명했고 또 어쩌면 다시는 오지 못할 것만도 같았다. 다시는 오지 못할 먼 곳. 소년은 그만 눈시울이 젖었다. 누야가 없다. 꼭 있어야 할 누야가 없다. 누야를 못 가게 한 할머니가 얄미웠다. 누야를 두고 온 아버지 어머니가 원망스러웠다. 소년은 먹던 주먹밥을 도로 보자기 위에 놓아버렸다. 소년은 그만 울음을 터뜨렸다. 그 어머니가 소년의 귀에 대고 말했다. 누야는 다리가 그래서 할멈하고 집에 있다. 소년의 누야 순이는 절말이었다. 순이는 동생을 무척 귀여워했다. 들일에 바쁜 아버지 어머니보다 무명길쌈매만지기에 여념이 없는 그의 할머니보다 소년은 그의 누야를 따랐다. 언젠가 소년이 감기를 앓았을 때 코가 막혔다고 해서 입으로 코를 빨아낸 것도 그의 누야였다. 어느 추석 보름날 순이는 동생을 업고 달마중을 갔다가 언덕에서 떨어져 다리를 다친 것이 끝내는 절름발이가 되었다. 순이는 절름발이가 되었어도 등에서 동생을 떼지 않았다. 누야의 절뚝거리는 것이 소년은 되려 재미난다는 듯이 킥킥대기도 했다. 창기야? 응? 내는 누가 줬노? 누야가 좋다 하면 순이는 뒷짐 한 깍지에 옷끈 힘을 주고 돌아보면서 나도 우리 창기야가 좋은데 했다. 소년은 국민학교에 들어가 4학년이 된 요즘 와가지고 돈 많이 벌어서 누야 준다고 했고 누야하고 산다고 했다. 누야의 치마폭에서는 언제나 콩누룽지 같은 구수한 냄새가 풍겼다. 소년은 집으로 돌아가고 싶다. 누야가 보고 싶다.
소녀는 뭔지 훌쩍 외롭고 마음이 슬펐다. 지금까지 느껴보지 못한 감정이었다. 소녀는 눈시울이 젖은 채 잠이 들었다. 어둠을 타서 소녀는 또 그의 아버지에게 손목을 잡힌 채 어디론지 걸었다. 산을 타고 산을 넘고 강을 건너고 많은 마을을 지났다. 비시에 닿기까지 몇 달이 걸렸는지 모른다. 비시, 빨갛게 벗어진 나무 한 그루 푸른 폭이 없는 S산 중턱 단칸 판잣집은 숨이 막힐 듯 덥다. 소년의 방학 동안 그의 어머니도 장사를 나갔다. 아버지 어머니가 한박 땀에 젖어 돌아오고 저녁도 치르면 소년은 버릇처럼 거적을 말아들고 집 뒤 언덕배기로 올라간다. 거적을 깔고 반드시 누우면 별이 한눈에 쏟아져 내린다. 고향에서 보던 꽃 같은 별. 모든 것이 낯설고 다른 고장. 해 뜨고 달치는 방향마저 다른 고장에서 오직 별만이 고향에서 보던 별과 꽃 같은 별이다. 장정성, 북두칠성, 무슨 왕자별, 삼태성, 조무송이, 진여성, 은하수 모두 고향의 여름밤에 누야와 함께 하던 나득은 별들이다. 별을 바라보면 누야가 보고 싶고 고향이 그립다. 소녀는 유난히 광채를 내는 별 하나를 누야별로 정해두고 밤마다 이렇게 언덕배기에 누워 누야별을 바라보고 고향을 그린다. 소년의 고향은 38선 넘어 어느 조용한 상간마을이었다. 북으로 높은 산이 동쪽과 서쪽으로 나래를 펴다시피 하고 나무로 트인 벌판 사이로 용내가 한 모가지처럼 부드럽게 굽이쳐 흘러갔다. 봄이면 진달래가 피기 전에 사슴이 먼저 울고 애기 주먹 같은 고사리 순이 쌓인 파랑잎을 떠받고 한 자씩이나 돋았다. 모짜리판을 낼 무렵이면 뻐꾸기도 진정을 울었다. 용대를 사이하고 강둑엔 꽃갈버섯처럼 원두막이 서고 단풍이 고와지면 기러기도 숱하게 왔다. 눈 속에서 겨울을 나고 봄을 맞았다. 머리 위로 별똥이 흘러간다. 별똥이 떨어진 곳은 아무래도 소년의 고향 쪽이라고 생각된다. 고향의 여름, 꼭 이런 밤이다. 이런 밤엔 마당에 모깃불을 놓고 밀집 방석을 폈다. 미아는 이웃 동무들과 일수 다리미질을 했다. 다리미 불빛에 류아의 얼굴이 환하게 익었다. 소녀는 올감자를 묻어놓고 방석에 누워 별을 했다. 감자가 푸하고 김을 내뿜을 때면 구수한 냄새가 풍겼다. 호박 덩굴이 얽힌 울타리 너머로 반딧불이 넘어가고 넘어왔다. 이웃집 봉이 누나의 이야기다. 옛날 어느 먼 산골에 단 두 집이 살았는데 두 집은 참 이렇게 형제처럼 지냈대. 그러다 한 집에서는 아들을 낳고 한 집에서는 딸을 낳았는데 금동이 은녀라고 이름을 지었대. 두 집 부모님들은
두 아기가 장성하면 혼인하기로 굳게 약속을 했대. 금둥이와 은녀도 정말 어디처럼 정답게 걷대. 그런데 나이 16되던 여름, 금둥이는 산에 나무를 간 채 돌아오지 않았대. 은녀는 기다리다 못해 초롱에 불을 켜들고 들로 산으로 금둥이를 찾아 헤맸지만 금둥이는 아무데도 없었대. 안 오는 금둥이를 날마다 기다리고 밤마다 찾아 헤매다 은녀도 그만 애가 말라 죽었대. 은녀는 죽어서 반딧불이 됐대. 그래서 여름이 되면 밤마다 저렇게 불을 켜들고 금둥이를 찾아 헤매는 거래. 소녀는 밤마다 별을 햄다. 누야별을 바라보고 고향을 그린다. 소녀는 고향의 모든 것을 두고 왔다. 누야가 보고 싶다. 고향이 그립다. 누야별을 바라보고 고향을 그리는 소년의 눈시울에 끝내는 별이 잠긴다. 네, 김민서 시 낭송가의 누야별